ผอ.โชคชัย พันบุตรศรี ตลอดทั้งท่านผู้ใหญ่บ้านทั้งสองหมู่บ้าน สามหมู่บ้านเนาะ แล้วก็คณะออกตนญาติโยม ท่านเจ้าภาพ ก่อนอื่นอาตมาเองก็ขอแสดงความเสียใจให้กับครอบครัวคุณแม่รัตนา ซึ่งได้เสียสามีสุดที่รักไป ซึ่งเรียกว่าเสาหลักของบ้าน ส่วนผู้เป็นลูกก็ได้เสียร่มโพธิ์อันประเสริฐไปตามกาลตามเวลาเนาะ เมื่อสิ้นอายุขัยจากมนุษย์โลกแล้วก็จะต้องไปตามกาลตามเวลา โดยเฉพาะถ้ามัจจุราชเพิ่นเอื้อมพระหัตถ์ไปถึงผู้ใดผู้นั้นก็จะต้องไปตามนั้น โดยบ่มีอุทธรณ์และฎีกา อันนี้คือเป็นสัจธรรม คือความจริงของชีวิตมนุษย์ของเฮาเนาะ เพราะฉะนั้นในมื้อนี้คณะญาติๆ บ่ว่าทางหนองนกเขียนก็ดี บ่ว่าทางบ้านบกก็ดี ทางโพนแพงก็ดี และก็ทุกหมู่บ้าน ซึ่งมาให้ มาซับน้ำตาให้กับครอบครัวของคุณแม่รัตนา เพื่อมาสงเคราะห์อนุเคราะห์ในเวลาตกทุกข์ได้ยาก ก็ถือว่าอันนี้คือวัฒนธรรมประเพณีของชาวตำบลพะลานของเฮา ก็ถือว่าเป็นประเพณีและวัฒนธรรมอันดียิ่ง โดยเฉพาะมีงานดำเกิดขึ้น เพียงแค่ผู้ใหญ่บ้านประกาศให้มาดูแลซึ่งกันและกัน บ่จำเป็นว่าสิไปออกชื่อนางนั่นนายนี่ หรืออาจารย์นั่นอาจารย์นี่ ผอ.นั่น ผอ.นี่ หรือท่านผู้ใหญ่บ้านนั่นผู้ใหญ่บ้านนี่ บ่เคยได้ออกไปแนวนั้น เพียงแค่รับทราบ จะอยู่ใกล้อยู่ไกล ก็จะต้องมาให้ความอนุเคราะห์สงเคราะห์ ให้ความอบอุ่น บ่ว่าทั้งภายนอกและภายใน อันนี้ถือว่าเป็นประเพณีที่เฮาสืบกันมา ยังบ่เคยลดละ ตามปกติ สืบกันตราบใดที่ประเพณียังอยู่กับเฮาอยู่ที่ ก็จะต้องมีเป็นอย่างนี้ตลอดไปเช่นเดียวกัน เพราะฉะนั้นในมื้อนี้ก็คุณแม่รัตนา มะมะนี พร้อมด้วยบุตรหลานสะใภ้ และก็พระภิกษุมนตรีเนาะ เพิ่นลูกชายเพิ่นได้เข้ามาสู่บวรพุทธศาสนา จึงได้หวนรำลึกถึงคุณงามความดีของผู้เป็นพ่อ จึงได้พร้อมกันจัดงานให้มีการสวดอภิธรรมขึ้น เพื่อน้อมนำเอาบุญเอากุศลทั้งหลายทั้งปวง ให้ไปฮอดไปถึงพ่อและก็สามีเนาะ พวกญาติๆ ก็เช่นเดียวกัน มีความคิดอันเดียวกัน คือต้องการอยากจะให้ดวงวิญญาณของผู้ที่จากไปนี้ ไปสู่สัมปรายภพสัมปรายภูมิที่ดี จึงได้จัดให้มีการสวดอภิธรรมขึ้นมา เพราะฉะนั้นความเป็นมาของการสวดอภิธรรมนั้น ก็คือสืบเนื่องจากพระสัมมาสัมพุทธเจ้าในสมัยครั้งพุทธกาล ได้นำธรรมะเหล่านี้ไปโปรดพุทธมารดาอยู่เสียงสวรรค์ชั้นตาวติง ณ อยุธยา ปริคชาติ ซึ่งเป็นสวรรค์ที่สี่ในจำนวนสวรรค์ 16 ชั้น สวรรค์ที่สี่นี้เป็นที่ประดิษฐานพระเกศแก้วจุลมณี และก็เป็นสถานที่ให้เทพเจ้าเหล่าพยุดา ในภพจักรวาลได้มารับฟังการแสดงพระธรรมเทศนาในวันสวนะต่างๆ บ่ว่าจะเป็น 8 ค่ำก็ดี 15 ค่ำก็ดี แรม 8 ค่ำก็ดี แรม 14 แรม 15 ค่ำก็ดี เทพบุตร เทพดา พระอินทร์ พระพรหม ตลอดทั้งยมยักษ์ทั้งหลาย ก็จะได้มารับฟังพระสัทธรรมเทศนา จากพระอรหันต์สัมมาสัมพุทธเจ้าทุกพระองค์ แต่ในช่วงที่พระสัมมาสัมพุทธเจ้าของเฮานั้น ได้เสด็จขึ้นไปจำพรรษาถ้วนไตรมาส 3 เดือน อยู่ที่นั่น พระองค์ท่านได้รับการแสดงพระธรรมเทศนาโปรดทวยเทพทั้งหลายทุกชั้นทุกระดับ จนทำให้เทพเจ้าเหล่าพยุดาทั้งหลายเหล่านั้น ได้บรรลุโสดาปัตติผลไปพร้อมๆ กัน แล้วก็ตลอดทั้งได้โปรดเทพบุตรองค์หนึ่ง ซึ่งมีนามว่าสุปฏิฏฐิตาเทพบุตร ซึ่งได้ตกเคราะห์ระกำลำบากทั้งหลาย แล้วก็นำธรรมะเหล่านี้ล่ะไปโปรดทวยเทพทั้งหลาย ธรรมะที่นำไปโปรดนั้นก็คือ พระอภิธรรมเจ็ดคัมภีร์ พระธรรมสังคหะ และหลายๆ อภิธรรม ที่นำไปดังเหล่าท่านทั้งหลายได้รับฟังกัน บ่ว่าหลายๆ อย่างเนาะ โดยเฉพาะทางภาคกลางเพิ่นแฮงหลายกว่าเฮา จักแม่นหยังต่อหยัง ลางเทื่อฟังก็บ่เข้าใจ อา อา อู อู อี อี โอ โอ สวดเบิดทุกคาถา โดยเฉพาะในเวลาที่มีงานหลวงเนาะ โดยเฉพาะคือเช่นอย่างพระแม่แห่งชาติของเฮา หรือว่าพระพันปีหลวงแห่งหมู่ไทเฮาทั้งหลาย ได้สวรรคตไป ครูบาอาจารย์ แล้วก็ระดับสมเด็จ ได้มาสวดพระอภิธรรม หลายๆ อภิธรรม บ่ว่าตั้งแต่พระเจ็ดคัมภีร์ หลายๆ อภิธรรมที่เพิ่นสวด เฮาก็ได้ยินกัน อันนี้คือที่ไปที่มาของการสวดอภิธรรมเนาะ แต่อาตมาก็ต้องขออภัยเป็นอย่างยิ่งเด้อ ที่บ่ได้สวดอภิธรรมสังคหะ เลิกมานาน เลิกมานานแล้ว แม้แต่แสดงธรรมเทศนาเทศน์มัชฌีก็เซาไปคือกัน เป็นหยังคือเซา เพราะความชราภาพก็มา ความชราภาพก็มาแล้ว เฮายังสิไปเอ้อเฮ้ย เอ้อเฮ้ยอยู่ มันก็บ่เข้าท่าเนาะ เอาเป็นว่าสวดอภิธรรมเจ็ดคัมภีร์ธรรมดานี่ล่ะ คันสิเป็นจั่งซั้นได้บ่ ก็ได้คือเก่า แต่มันบ่คือ มันบ่คือเนาะ โดยเฉพาะอย่างยิ่งอาตมาเองก็ได้เลื่อนฐานะขึ้นมาแล้ว ก็จะต้องสวดเป็นคำกลาง เป็นกลางๆ ต่อไป เพราะฉะนั้นการสวดอภิธรรมในมื้อนี้ ถึงแม้ว่าพลาดพลั้งผิดอักขระพยัญชนะตัวใดตัวหนึ่งก็ตาม ก็หวังว่าคณะนักปราชญ์ท่านผู้รู้ทั้งหลาย และญาติโยมทั้งหลาย คงจะให้อภัยแก่อาตมาเป็นอย่างยิ่ง จากนี้ไปก็ขอเชิญเจริญพรทุกท่าน รับฟังสวดอภิธรรมได้พร้อมๆ กัน